স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আৰু আমিও বৰ্তমান ভালেই আছোঁ। আৰু আজি হৈছে 3 নৱেম্বৰ। 1 তাৰিখৰ দিনা আমি বিশেষ অসুবিধাৰ কাৰণে পাতিব নোৱাৰিলোঁ, আপোনালোকক কৈছোঁৱে। আৰু লগতে সেইদিনাখনে সৰুকৈ এখন কেক এটা আনি আমি 3 year চেলিব্ৰেশ্যন কৰিলোঁ। যদিও মনৰ এটা ইচ্ছা আছিলে, যিসকলে আমাক মাতে বা আমি যিসকলক লগ পাওঁ ল'ৰা ছোৱালী সেইবিলাকক অকণমান মাতি এটা চেলিব্ৰেশ্যন কৰিবলৈ মন আছিলে। আৰু সেয়ে ভাবিলোঁ আজি 3 তাৰিখ আজিয়ে কৰি দিওঁ, বিশেষ আজি একো অসুবিধা নাই, সেইকাৰণে চেলিব্ৰেশ্যনটো কৰি দিওঁ। আজি সন্ধিয়া হ'ব, 7টামান বজাৰ পৰা ষ্টাৰ্ট হ'ব। আৰু তলত কৰিছোঁ, আমাৰ ফ্ল'ৰটো যিহেতু ওপৰত হয় আৰু অসুবিধাও আছে, কাৰণ আমাৰ কাপোৰ কানি দম লাগি আছে য'তে ত'তে। আৰু ৰুমবিলাকো সৰু হয়, মানুহ যিবিলাক আহে সেইবিলাক অকণমান শান্তিৰে বহি যিখিনি দিওঁ সেইখিনি খাব পাৰিলে অকণমান ভাল হয়। আৰু সেয়ে ভাবি তলত পাতিছোঁ। এতিয়া বাৰাণ্ডা মুচি আছোঁ, এইখন বাৰাণ্ডাতে কৰিম বুলি ভাবিছোঁ, ৰুমটো খালী আছে। আৰু এতিয়া অকণমান মুচি দিওঁ, এয়া লগাই আছোঁ। বহুত পানী নাঢালোঁ, নুশুকাব পাৰেতো। এইবিলাকত এইখিনিত চকী মেজ পাৰি দিম, মানুহ বহিব। এইখিনি দেখো চকী আনিছে, গুডুই ধৰিব এতিয়া। বন্ধু বান্ধৱে ডেকৰেশ্যন কৰি আছে আৰু ইয়াতে বহিবৰ কাৰণে চেয়াৰ দিয়া হৈছে। আৰু আহিব মানুহবিলাক, অহা নাই, আহিব। আৰু গুড্ডুক দেখুৱাই আছোঁ, ৰ'ব গুড্ডুক। আমাৰ हैप्पी बर्थडे टू है ना। तो सही है ना, देना ही पड़ेगा। दो ना, दो पहले वाला दुकान था, फर्स्ट वाले से, बाद वाला का ठीक है। कोई कैमरा हाथ से फोटो में जाइए और तेरी वीडियो चल रही है। हैप्पी बर्थडे टू यू, हैप्पी बर्थडे टू यू, हैप्पी बर्थडे। मम्मी का हैप्पी बर्थडे। ये फिर चलने वाली है, चली जाएंगे, ये चल जाएगी। उठा लो। ये दूसरी वाली है, उठा लो। ये वो है क्रिसमस में। कौन दे दो बेटा। ये दूसरी वाली है। सभी खिलाते टाइम वो करना। सर एक बार इधर देखना, मैडम खिलाओ, इधर देखना।
इधर देखो मेरी तरफ। ठीक है नेक्स्ट भैया सर आप खिलाओ। देखना इधर मैडम देखो नीचे करो आप भी मैडम नीचे हो जाओ थोड़ा। बेटा मटू ठीक है। खाने की बच्चे बड़ा होता है ना ये समझ नहीं खा रहे थे क्योंकि छोटे हो गया पापा को खिला पापा को खिला बेटा बेटा आप इधर आ जाओ वो अंधेरा आ रहा है। संदीप बैठ जाओ। लाओ फ्लैश लाइट आ रही ना मैडम धीरे नजदीक से देखना उसके साथ थोड़ा। ये चार्ज पर लगा बैटरी नहीं है। बेटा देख बेटा देख। Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust.